오늘 날씨가 진짜? 그러니까 오늘 날도 안 춥고 야 이거 단통부야 이거 나 오늘 옷 제대로 입 것 같지? 네? 이 정도면 괜찮지 않아? 오 괜찮네 멋있네 대둔산 도립공원 한번 보자 아니 지난번에 우리 제비봉원 갔다 오고 나갔으면 괜찮았어요? 사실 그때 우리 올라갔다가 내려와서 둘이 화장실 가서 나란히 다리 떨려서 둘이 여기 대둔산이 들어오는데 호남의 금강산이라고 그러잖아요 네 단풍이 그렇게 아름답기로 유명한 대둔산 와 가을이 오면 눈부신 아침 햇살에 비춘 그대의 미소가 아름다워요 눈을 감으면 눈을 감으면 싱그런 바람 가득한 그대의 맑은 숨결이 향기로 와요 길을 걸으면 길을 걸으면 길을 걸으면 불러보던 그 옛 노래는 아직도 내 마음을 설레게 하네 하늘을 보면 눈을 감으면